자, 오자마자 아무것도 안 하고 폭포 보러 간다. 폭포. 숙소가 천지연하고 정방폭포가 가까워서 여기도 제대로 못하고 어디 한 군데는 갔다 와야 되겠고, 밤에 9시 반까지 개장한 데서 일단 간다. 갔다가 한 30분이면 본다 하니까 일단 하나를 하고 고깃집을 가서 고기를 먹고 거의 오늘 마무리하는 걸로. 천지연 폭포. 휴게소도 문을 닫았다, 저녁에는. 폭포 제대로 불이 나와야 될 텐데, 그러면 사진 한번 찍을 수 있으려나? 내가 그걸 들고 왔, 셀카를 들고 왔으니까 스위스 사진을 한번 찍고, 짧게. 야, 암흑이다, 암흑. 얼른 가. 오, 저 보이네. 이게 얼마나 신기한 거고. 나야가라 보면 얼마나 미친이겠노, 그럼. 저거 한 몇백 배 될 텐데. 끝났네? 여기네. 자기야, 일로 와. 산신령 나오겠다. 여기 와야 되네. 여기 와야 돼, 여보. 사진으로는 좀 멋지게 안 나온다. 눈으로 봐야 이게 좀 실감이 나는데. 이게 진짜 실제로 보는 거하고 사진을 찍는 거하고 너무 다르다. 우와, 이 다 위에서 올라 내려와서 저 바닷가로 내려가는 거야, 그죠? 밤에는 또 느낌, 오, 어배 소리 엄청나네. 우와. 우와. 와, 여기서 한번 찍어야 되겠는데? 자기야, 여기서 한번 찍어야 되겠는데? 자, 폭포를 다 보고 10분 만에 자, 한 코스 정복하고 내려가는 걸로. 근데 나름 낮에 와도 재미는 있겠는데 저녁에도 괜찮네. 사람도 없고 날씨 좋고 선선하고. 근데 이 밖에 이게 그 산세를 보기가 힘들다. 폭포는 멋지네. 그래도 저런 폭포는 처음 봤으니까. 와, 진짜 텔레비에서 보는 것 같아. 저녁에는 약간 연인들이 좀 많은 오는, 이거 어쩔 수 없으니까 내일은 나지 않을 거니까 이걸 보고 만족하는 거. 계속 보이잖아. 아하. 산책길 걷고 폭포 안 보는데 둘이서 4,000원. 밥 먹으러 가자. 천지연 폭포 끝.